还不下来？ 小姐正在梳妆呢。 速去请来。 是。老侯爷呀，今日进宫当面奏，请万岁叫你我上中秋。实在人家看得清，见少年天子真风流。我有姨娘爱女成亲为皇后，进下宫中去奉金瓯。但愿得花好月圆一相投，龙凤姻缘天长地久。母亲，我的宝贝女儿。母亲。 女儿出身衣锦，更显得天生丽质，仪态万千。 母亲，这身衣裙是许平君绣的。 许平君？平君，快来。夫人。母亲，他绣的可好呢？ 好，好，好，许平君就常去留在府中侍用。 不，夫人，平君想出门寻找夫君。母亲，听瑞香说，平君夫妻失散多时，寻找不着，伤心落泪，实是可怜。一个女子出门寻夫，诸多不便，我们理当亲身为她寻找丈夫。 哼，定是个不读诗书、不明事理的草野男子，竟存心抛弃于你。 不，夫人。吧，快走吧。 母亲，平君你且去。 哎，你好不懂事，许平君怎么也能去的？走吧，走吧。断续情难断。明月圆，西辰未圆。 啊，万岁，此处园林尚可一看，待老臣领路。 老主管，不敢相忘，孤王要独自前行。 如此老臣告退。唉，明月呀，明月，你怎知孤的心事？ 流水平。臣君平身。 臣家，臣家上下蒙恩惠。我陛下平易近人多恩惠，请万岁重新欢色转红尘。好一位聪明伶俐的郑君女，她言语婉转逊多才，明月光下把丽人看。恰好是广寒宫里下节来，我把那宫人长子当当玉梅，郑君。 万岁。孤家你休为中生须眉。 万岁过奖了，臣女不知，一定听你的，尽心执行。 哦，中秋佳节，赏赐明月胜景，哪有不喜之理？有烦主人指点。 万岁请。此园乃先王所赐，虽有可玩之处，怎能比得上御花园？ 御花园？ 可惜臣女从未见过。 孤王的御花园，日后由你尽情玩耍便是。 多谢万岁。桃花中御花心已美。但使我连番红雨。头难抬。万岁，你来看啊！明月高悬琼楼夜，一行仙子过来对，喜送燕儿多成对，对对观察翠云归。 千里乘风也成对，燕儿怎不捎信来？忽听一声布衣叫，怜他身后独自哀。看见陛下心慈爱，那不万人军，前面引路把歌陪。 许平君，你慌里慌张要到哪里去？ 夫人，平君想恳请夫人方便，奏请万岁，查问朝堂，可有一个刘病已？ 什么刘病已不刘病已，我从来也没有听见过。 夫人，他有一把昆吾宝剑交于平君手上，因此寻访原主。 什么宝剑不宝剑的？这样一点小事情也敢惊动万岁？ 老爷爷。 许平君，朝堂之上并无刘病已之人。 老爷爷，你也不知道么？ 哦，待老夫慢慢为你查问，你回房去。 哎呀，老侯爷，老侯爷，快来看啊！哎，老侯爷，哎呀，老侯爷，你快来看，那边女儿与万岁。这是贺新亭大老爷远征匈奴归来，送给老侯爷的无价之宝，老夫人要给小姐做陪嫁的呢。说什么啊？ 哎呀呀，你呀，成君快要做皇后了，还不该挂灯结彩披红挂绿。 你呀！ 老侯爷，这亲事万岁他应允了么？ 不曾。不曾。万岁无心议婚姻。 这是为什么？ 他怎会失落国宝成国人？ 国宝？什么国宝？ 下丹诏，重赏勋位坤无间。 坤无间？哎，那许平君不是有把坤无宝剑吗？ 对，万岁跟前一柄杀剑，追还宝剑我当成。 想不到府中闻听盗宝声。 万岁又命兵大臣来府一同查监，少时接到，你叫许平君书房见我。 哎，老侯爷，您进宫回来，先去歇歇，万岁的国宝由我追还。 好。 追还国宝就好认亲。家院。 在。 老侯爷奉旨搜查国宝，前后府门严加防守，阖府上下一律不准外出。 是。 平君遇难心不忍，助你脱帽快逃遁。 小姐好心放我走，不知何罪落我身。 是不念慈母心分，谁想与你说远离，差转见你做伴妆。 老爷奉旨搜查国宝，前后府门严加防守，阖府上下一律不得外出。 哎呀，出不去了，这怎么办呢？小姐，后花园的门不知何人看过了啊？啊，谁想？快带他逃出后园门。 哪里走？贱人，你好大的胆！ 啊，母亲，母亲，这不与谁相关，是我放平君脱难的。 成君，你快要做皇后了，还这么孩子气？ 我…… 许平君，你过来。 是。 您亲口对我说有一把坤无宝剑。 咦。 您可知道这宝剑的来历？ 这把坤无宝剑，乃是我丈夫吕平野的传家之宝。 胡说！此乃是万岁的国宝。老侯爷奉旨查访国宝，要你把坤无剑献出。 不，夫人，这坤无宝剑乃是我丈夫与我的定情之物，如何献你？ 倘使不献，罪上加罪。 清白之身何罪之有？要我献剑，万万不能。 丫头， 有。我到他房中搜检。 啊，母亲，母亲，母亲，夫人，母亲，母亲。 来呀，有，将他绑下了。 走。母亲，母亲，母亲。 宝剑收到了。 有请老爷禀大人。 老爷禀大人，这宝剑收到了。 哦。老侯爷，你我一同观看。 请。此剑寒光闪烁。 石核开玉相间。 好一把昆吾宝剑。35年前，老臣亲见汉武帝赐予东宫太子，只为剑石掩害，逼得太子拔剑身亡，传子三代。因为当今万岁所有，为何落在刘病已之手啊？ 问许平君一定知道。 并且正想见他。 把许平君带上。 老侯爷。 许平君，兵机大人有话相问。 是。禀大人，何事动问？ 起来说话。你就是许平君？ 正是。 家住哪里？ 家住都城。 所配何人？ 刘郎病已。 何物为凭？ 昆吾宝剑。 可是这把？ 哎呀，禀大人啊，这把昆吾宝剑乃是我丈夫刘病已的传家之宝，夫人她误量为盗，实是冤枉。 大胆许平君，刘病已偷盗国宝，你夫妻串通，为他何状，还敢狡辩？ 你，哎呀，老爷夫人呐，可知万岁幼年遭牢狱之灾，是我兵机相救，因其多病，改名病已，旁人不知，兵机知道。刘病已就是万岁，万岁就是刘病已。今奉万岁之意，到府面见圣人，迎接娘娘千岁进宫。 禀大人，你说什么啊？ 兵机见驾， 娘娘千岁。谁知道平地青云飞凤凰。 丙吉立即进宫面奏万岁，过午门。请娘娘更衣。 是。请娘娘更衣。娘娘走好。 啊，夫人。 老侯爷。 啊，夫人，休要气恼了。 今日蔡丞相为媒，你们一同进宫，要万岁允下亲事，许我女儿做皇后。满朝文武个个称赞，阖府上下人人高兴。想不到万岁把三朝元老、阖府的千金小姐不放在眼里，却要这穷女子。 夫人，你呀。 去做娘娘，这口气我哪里咽得下？ 啊，夫人，人各有志，不能勉强。再则，万岁眷恋旧情，实为仁德可风啊。 啥？你话仁德可风？哼，这个没良心的落难王孙！ 夫人。 当初嫌贫爱富抬举他做皇帝，他许我女儿做皇后乃是公平交易，不料他忘恩负义，过河拆桥。 哎呀，夫人！ 弄得你脸上无光，害我失尽脸面。你这个不中用的老糊涂！ 真是岂有此理！用力烧纸我为财不，老夫大字不糊涂，居功自傲要造福，自度精神也丰富，我霍家官高权显不落前，华亭人间富贵土，夫人你休要不知足，自寻烦恼是折磨。 我这口气我咽不下。 母亲。 女儿，害你做不成皇后，真是委屈死你了啊！ 母亲，他们本来就是患难夫妻嘛。 还是女儿有见识，你枉为她的母亲。 啊，我为女儿操碎了心，你，我乐得我满身不是。你， 母亲，母亲。快快请起。承启万岁，娘娘磊落京城，多蒙侯爷府照应。 承启万岁，老主顾保得帝后重圆，理当格外重赏。 承启万岁，大将军功绩累累，理当格外加恩。 蔡丞相、夏侯大夫所言极是，老主顾。 万岁。 今大司马大将军博陆侯霍光，宁孤王延安宗庙五凤驾以备中宫，恩宝一封17000户。长子霍禹出兵在外，晋封左将军。幼女霍成君也得淑女，封为御妹公主。 谢主隆恩。请娘娘凤驾进宫。 平君。 看座。 是。 谢夫人。夫人，服了我的通气丸，贵恙好些了吗？ 药虽好，吃了一年不见起。阿英， 夫人， 你这几天为何不来看我啊？ 夫人面见，只为许娘娘临产体弱，申明要我进宫，日夜小心汤药伺候。 哼，这位许娘娘，在我府上做针线的时候，哪有这样娇嫩？许娘娘福大命大，昨夜临盆分娩了。 丞相是男是女？ 真是普天之喜，天赐一位太子。 许娘娘生下太子，真叫人高兴。 你也高兴？ 夫人，你不高兴吗？ 哦，夫人，我有恩于他，当然高兴。阿言， 夫人。 他母子平安么？ 太子无妨，娘娘难产，需要精心调理。夫人做菜，一只脚跨在棺材里，一只脚跨在棺材外。医书上说，夫人面生大骨，九死一生。 好一个夫人面生大骨，九死一生。琼英， 夫人。 这天大的喜讯，还不报与小姐知道？ 对，报与小姐知道，一定高兴。 阿言。 夫人情深似海，我知恩必报记心怀。 你可知我女儿未把皇后做，我岂能生死不瞑目抚琴台。 夫人。 阿言。 什么安排？阿言。 夫人。 你识破胆呐？ 我。 你家下那桩人命案，还在我的手里呢。 是。哎呀，夫人，不是阿言不愿，只是那宫中帝后服药，需要医官现场，若是依计而行，阿言自己就要送命了啊。 阿言，你可以想想办法呀。我老侯爷权倾天下，谁有三长两短与我夫人担待？ 是，夫人，不。夫人，有了，昨日七日夜，我用附子汤。 附子汤？ 附子汤，常人吃不死，能送产妇房。歇了吗？ 请娘娘用膳。 万岁，臣妾产后终日，卧病在床，连累君王。 梓童，终日饮食不进，病体如何好转？ 君王以国事为重，不要管我了。 爱妻有病，你当照料。昔爱妾产下王儿是天赐，愁爱妾面生血难生芳姿。故一人病重劳亲，亲服侍，梅花香，同甘共苦结红丝。到如今朝阳有子天恩哀。却又问奉天为何尚有死？还在想歃血御衣金汤药。平君，劝平君，城内平去是丑事。出此言，你好好睡一会吧。万岁，御医到。 小医呈御医为娘娘供奉药汤，请万岁过目。 陈御医，这是什么药汤？ 补血益气，清热解毒之汤。 可非药到病除？ 娘娘血不禁补，只宜缓缓治之。 如此，小心供奉药汤。 待小医亲上药汤。 为何双手发抖？ 哎呀，万岁，娘娘寿命由天，为医者医病而不知天命，倘有万一，小医罪该万死，怎不战战兢兢？ 既是寿命由天，只要你忠心耿耿，尽力而为，何罪之有？ 谢主隆恩。 待奴婢请娘娘服药。 我来。 梓童睡着了，稍等片刻。 万岁，御妹霍成君进宫探望娘娘。 御妹来了，快快有请。 是，有请。 参见万岁。 御妹快快请起。 朕系天子皇宠，谁知凤体欠安，曾经进宫，一来贺上朝幸而之礼。 多承了。 二来问候皇嫂之病。 谁呀？ 啊，梓童，是御妹来了。 皇嫂。 成君。 皇嫂保重。请娘娘服药。 对，梓童先把汤药饮。 请娘娘服药。不消气。 取药也能病皆轻。 闻到这药气味，我便觉心慌，我实在吃不消。 皇嫂，你莫叫万岁心不宁。 不消气。 哎呀，万岁！娘娘饮食不进，肾虚血亏，若不服药，只怕吉凶难料。 请娘娘服药。 万岁！这就好了。 娘娘保重，小医告退。 万岁。 玉梅在此，孤王少陪了。 王兄请便，有我在此相伴。送王兄。啊，皇上，皇上，你躺下说话。 不，瑞香，你们回乡侍候。 是。 成君。 皇上。 成君，来。成君，想我出身寒门，父母双亡，并没有一个亲人。随后府蒙你对我百般照应，今日又为我亲尝汤药，你的深情厚谊，胜似同胞。让我叫你一声妹妹，不知你可愿意叫我一声姐姐？ 怎么不愿意？我的好姐姐。 我的好妹妹。妹妹，你的恩德，只怕为姐今生难以报答了。 姐姐，你何出此言呢？ 我连日来精神恍惚，饮食不继，只怕我的病是不会好了。妇人产难，九死一生，若是为姐一病不起，有桩大事要委托妹妹，养病，有何为难之事，小妹理当承担。 女子一死之后，这就救亡失误，娇儿失去母爱，只有妹妹你做皇后，我儿才有福平安，我也就放心了。 姐姐， 妹妹， 姐姐， 妹妹。妹妹，这把昆吾宝剑，乃是君王与我的定情之物。我今日将它传送于你，你若异于女子，就收下我这把成剑吧。 姐姐，你宽心养病。 怎么，妹妹，你不肯依于我？ 我不，不。 见妹妹不收宝剑双泪汪。身后事无可心托悲心啊酸。 小姐，娘娘不宜过度悲伤，你就收下吧。桐，梓童，梓童。梓童服药不久，如何反见病重？莫非药中有毒？马忠！ 万岁！ 梓童，梓童，梓童。 方才御妹为我亲尝汤药，哪里会有毒？你不要错怪御医。 梓童。 快把小王儿抱来，快把小王儿抱来。 梓童。梓童。平君。梓童。 是真情。啊。表心迹。小妹我赴死何妨托孤心。 金枕莫将卖魂醉，倒不如望湖楼上同赏春。 但愿万岁做主。 启奏娘娘千岁，后宮夫人进宫来了。 随相琼英，快去迎接老夫人。 是。 万岁，我母亲来了。 望湖楼近在咫尺，孤王在楼上等候梓童。 如此万岁先请，臣妾随后就到。母亲， 我的宝贝女儿。哎呀，参见娘娘。 参见娘娘。 母亲年幼过礼，请上受女儿一拜。 女儿少礼。我那万岁女婿呢？ 万岁在望湖楼等候女儿去赴宴。 阿言， 夫人。 我们来得不巧了。 哎呀，夫人有事么就说，侍臣去奏。 母亲，什么事啊？ 女儿啦。一为君王祝万寿，二为皇后送千秋，三为那富阳王子临接寿，我带来了灵丹妙药四难求。 这是什么妙药？ 娘娘，此名金童八宝丹，天地间我也中大寿，死而不了须百病，保王子强寿，你不用担忧。 这药是何方？ 乃是皇宫秘制，四时调运，生命妙药，给小王子服用。 多谢母亲。琼英，带御医领上去。 是。谢娘娘。 叫四娘给小王儿服用。是。 夫人，夫人，夫人，我丈夫不见升官，满腹牢骚，万一升迁出去。啊，夫人，我在外等候佳音。 母亲，坐啊。 啊，女儿，为娘要你向万岁美言几句，叫阿言的丈夫做一个都尉大官。 母亲，这是为何？ 阿言是我心腹之人，他帮我的忙，我许他的愿。你爹爹铁面无私，我只好来求你了啊。 母亲，爹爹铁面无私，女儿更加不可。 哎呀，女儿，你是不愿，为娘就为难了啊。 母亲。 娘娘，万岁请娘娘到望湖楼饮酒。 知道了。母亲，我…… 女儿，阿言丈夫做官的事，你就向万岁美言几句吧。 母亲，此事断断不可。 女儿，女儿，有一件事，你爹爹面前不好讲，此刻四下无人，为娘就与你直说了吧。 母亲，你有什么秘密？ 这还那许氏奸臣，装了皇后宝座，为娘气恨难消，与阿言商量，用一碗附子汤。 附子汤？母亲，你与女儿说笑话吗？ 句句实言。凭良心啊！啊，是你做皇后，又不是我做皇后。此事宁知我知，倘若不言，便为不孝。娘娘，让阿姨交给新娘了。说破了也是王儿坏心肠。谁想？谁想？谁想？快，快把药取回来，取回来！ 为什么要取回来？ 我不救王儿不了。 这可是老夫人的一片心意呀。 死丫头，叫你去，你就快去。 是，谁想这就去。可是为什么不去小王子去呀呢？娘娘啊，娘娘，难道你忘了当初为许娘娘亲上汤药之礼吗？ 想当初，凭君姐姐久不服药，万岁劝她也是不去，是我亲上汤药，劝姐姐服下这送命的毒药。难道是我？是我害死姐姐的？是我害死姐姐的？不，不！姐姐，姐姐，姐姐！ 梓童。 万岁。 梓童。啊，莫非受了你母亲的委屈？啊，看在孤王面上，不要哭了。来来来，随孤王到望湖楼饮酒去吧。哎呀，梓童，你究竟因何痛哭啊？ 万岁，姐姐她， 她怎么啦？这是为了什么？ 娘娘呀。 什么东西？ 没有什么，没有什么。 啊， 娘娘。 梓童有病，误会宫中，以致服药。 我不要吃药，我不要吃药， 娘娘。 我不要吃药。 这倒奇了。 朕有要事启奏万岁。 禀爱卿有何急事？ 今有太医院上书，状告淳于衍为许皇后用药有诈，请万岁定夺。 禀爱卿听旨， 臣在。 速拿淳于衍到案，严加家绝训，治罪。 领旨。 小医医病不医命，降罪于我，实是冤枉。 听你申诉之言，却是无罪之人。快快起来，辞去投案，老夫为你作主，辨明冤枉。去吧。 谢老侯爷。夫人，我去投案了，夫人给你看病了。 哎呦！ 哎呀，夫人！ 哎呦！ 哎呀，夫人！ 夫人突然病发，这便如何是好？我来问你，夫人之病如何治得？ 夫人切嘱于胸，绞痛于心，小医诊视起居，时刻不离左右。倘若一时疏忽，只怕吉凶难料。 哎呦，哎呦，痛死我了，老侯爷，老侯爷。 夫人。 你枉为三朝元老，旷世功臣，竟不敢保一个小小医官为我治病。你哪里还有什么夫妻之情？ 夫人。啊，哎呦！哎呀，夫人昏过去了，夫人，醒来。 一切由我作主，你陪夫人治病去吧。 夫人，夫人。 夫人。 哎呦，哎呦，哎呦，哎呦。 哎呀，夫人！ 哎呦！ 老爷，兵机大臣举荐。 来得好快，有请。 是，有请兵大人。 兵机参见老侯爷。 兵大人请坐。 谢座。 不知到府何事？ 今有太医院尚书状告淳于衍，有谋害许皇后之嫌疑。 不必多讲，那淳于衍乃是我老戚心腹医官，医术高明，一向忠心，谋害许皇后绝不可能，实是冤枉。 老侯爷。的是一桩，用药有桩，弥天罪，下官怎能不升堂？ 今日我在花果园，谋害皇后是虚谎，保她无罪有凭证，我女亲口上衙堂。 难道一个福大爷藏人不死才不罢？ 我公主一定春香，我公欺老害善良。 明察秋毫报身上，此叫无辜受刑伤。 老夫是与君王讲，不用你来问断肠。 清明问案责在我，不是其责尽归赃。 难道老夫我全本官不知晓，一袖逞强？ 一出文理说清白，又在张一。我还想 吼吼呐！啊，兵见太将王。一团怒火窜胸膛。小小一官，我保不了，算什么先帝托孤？老霍光，臣妾送客。 是。禀大圣贤。 慢。老侯爷，你一生正直，老臣自重，有匡汉之心，无争执之为。奈何今日偏听妇人护短，置生命于不顾，视大案如草芥，如此姑息养奸，实为罪过自傲。侯爷在生之年，万岁不会降罪，只恐百年之后，子孙富贵难保也。老爷。 陈氏，你可知夫人之病？ 陈氏亲眼看见老夫人与这位妈妈在门口相认。老爷，她是假的。 你太真假？ 夫人假的，不信你去看。 怒冲冲在往，谈笑风生，分明装病欺骗于我。你与淳于衍干的什么勾当？事实不讲，将他送进衙门，三拷六问，哪怕他不招。来呀！ 且慢！老爷，事到如今，就由你直说了吧。 那你，你讲。 只恨那许氏奸臣，装了皇后之位，使我气恨难消。与阿衍商量，用一副附子汤。 附子汤？ 送他见阎王。老爷，事到如今，只有保得阿衍平安无事，要不大祸临头，连你也难保了啊！哎呀，哎呀， 可恨你一世骄横心可恨，惊动了杀害皇后之谋臣，我只得面观人间。进宫去。 老爷，老爷，你不能去呀，老爷，你不能去。 你难免一遭。去冤。 老爷！老爷，你不顾委屈，难道要害女儿的终身吗？ 你欺了人君，我的官场断。你为他求荣华，反而欺只怕我百年以后难报千古恨。我不知在我钱家一门门，苦叹我一世英名不留。还则难保中庸伯年，死后欺后君。罪孽深。贤弟，贤弟。贤弟。 老爷，老爷，老爷！ 来呀！ 在。 将霍显押上殿来。 是，万岁有旨，将霍显押上殿来。臣妾博乐后妃王孙霍显参见万岁。 霍显，你可知罪吗？ 臣妾何罪之有？ 淳于衍谋害许皇后一案，你可知情？ 臣妾不知。 杀人是你主谋，还敢抵赖？ 哎呀，万岁呀！老爷保得身家登基，立下了万世之功，如今先父弑国为皇，万岁遂要降罪于我。那淳于衍潜逃在外，不知去向，杀我主母，有何凭证？ 都！大胆霍显，淳于衍已经落网招供，是你指使谋害皇后，杀人便是父子汤。 好狠也！你本是后宫无美婢，自从继位高明起，贪心欲狠生无底，谋夺皇后同杀机，善恶到头终于报，天网恢恢不可欺。将霍显打入天牢，穷治其罪。 万岁！万岁，救命啊！万岁！娘娘，救命啊！ 臣启万岁，许皇后母仪天下，惨遭不法，人天共愤，须将霍显、淳于衍革官挖心，以祭冤魂。 臣启万岁，霍显潜逃边关，分明与长子霍禹通同谋反，请万岁速夺霍禹兵权，将霍家满门抄斩。 臣启万岁，霍成君母女同谋，夺取中宫之位，理当削霍成君上殿，一并治罪。 霍娘娘请举上殿。 万岁，霍娘娘请举上殿。 她来得正好。 她来则甚？ 分明是为母求亲，请求开恩。 定是开脱罪责，混淆视听。 宣。 是。万岁有旨，宣霍娘娘上殿。他真心痛。爱姐姐含冤求仙恨难平，今日里昭雪沉冤，我须参生。臣妾向万岁请罪。 所犯何罪？ 我知情不报，求万岁把我废除了吧。 臣妾万岁，霍成君造成之计，可见母女同谋，陷害先皇后是实。 母女同谋？ 臣妾万岁，那一天御医煎药之时，霍成君赶进宫去，亲上药汤，骗取皇后服药，害死了许皇后，这不是母女同谋，又是什么？ 是我害死许后。 你快把实情讲来。 我， 你倒是说，你倒是讲啊！ 讲！ 讲！ 霍成君跪殿上，只理君王怒中后悔。我无地容身。许皇后遭罪，情愿的恨。为子归老母亲居心不正。万岁呀，我悔不该亲尝汤药劝进，悔不该举转鹊桥半子珍。凭君姐生前真见情义真，她真是为我却死成冤魂。成君我无颜答对，托孤神啊！当初口称姐姐，亲上药汤，都是虚情假意。 我， 你们母女同谋，害死了平君，骗取孤王一片真心， 料他无言可 驳，分明是不当自招。 来呀！霍成君欺君罔上，大逆不德，非是王后，将他打入冷宫，母女一并治罪。 啊，天为人奴。禀。万岁，万岁！臣以为霍显杀人是实，母女同谋是冤。 何以见证？ 若是霍成君与母同谋，太子焉能报也？此事臣已查访属实，与宰相琼英作证。 宰相琼英上殿。 万岁！万岁！万岁！霍娘娘冤枉啊！ 何来此药？岂来说话？ 万岁，这是老夫人与淳于衍及小王子送来的毒药，娘娘最爱此药，请调与鹦哥入内，那鹦哥吃了便死。 若不是娘娘大意，小王子早就性命不保。求万岁明鉴。 快，快，快捉成君回来！ 是。 禀爱卿， 万岁， 若不是你提醒，孤王险些忘情了。 万岁，霍成君来了。成君，好成君，不负平君。托孤神。万岁！还请为君判不明。从今后，你安居凤宫孝义里，孤王愿做护花神。成君，你， 成君，你不能告发娘亲之罪，儿不能成全姐姐之愿。三不能报陛下知遇之恩，成君不得不行。成君不敢就此困于宝剑。 成君，你心可炼，你罪可恕，孤王要收回成命，让你成为皇后。 万岁！ 臣以为不可。臣也知霍成君心地善良，并非与恶魔同谋，虽知情不报，欺瞒圣上，但她保佑皇子有功，也能功过相抵。 昭啊，既如此，那为何不能成为皇后？ 只是霍显药死许娘娘，为的是霍成君当上皇后。如今霍成君已遭牵连，若仍执掌中宫，只恐举国上下人心难平。 你将她如何处置？ 废去昭台宫，不得私行天下。 不，不！ 万岁！万岁！万岁愿为中兴之主，而不能忍痛割四海之情，何以治国平天下？万岁，三思。我后悔。到家。不忠臣君。 万岁保重，贤妻大礼拜别了。 臣君。故不能不爱江山，无家里，为政者立法也能 守孝。可悲你身受牵连。遭变错，受天冷雨，把窗敲，故也是无可奈何。花落去离愁别恨终难消。昔日有缘曾梦忆，送清风露中宵。万岁！